ގާފަލި ފިލިގިލީގެ ބަނދަރަކީ ދެކުނުގެ އެންމެ މުހިއްމު އެއް ބަނދަރު. ވިލިނގިއްޔަކީ ދެކުނު މަސްވެރިކަމުގެ ސިނާއަތުގަ އެންމެ ބޮޑު ހިއްސާއެއް އޮތް އެއްރަށް. ރަށަށް މަސްވެރިކަމުގެ ސިނާއަތުން ބޮޑު އާމްދަނީއެއް ވަންނައިރު ހަމައެކަނި ވިލިނގިލީގަވެސް ކަންނެއްޔަށްދާ 23 ދޯނި އޮވޭ. ރަށުގެ ބަނދަރު ތެރެ ފުރިފަ އޮތީ މަސްދޯނިތަކުން. ރަށަށް އަންނަމުންދާ ކުރިއެރުމާއެކު އުމްރާނީ ގޮތުން އެންމެ ބޮޑު ދަތިކަމެއްގެ ގޮތުގަ އެމީހުން ފާހަގަކުރާ ބޮޑު މައްސަލަޔަކީ ރަށުގެ ބަނދަރު. 30އަކަށް އަހަރު ވެފާފާ އެރަށުގެ ބަނދަރަކީ ރާއްޖޭގެ އެންމެ ބޮޑެތި ބަނދަރުތަކުން ބަނދަރެއް. ނަމަވެސް ދިމާވެފާފާ ބޮޑު މައްސަލަޔަކީ ބަނދަރު އޮތް ހާލަތު. ވިލިނގިލީ ކައުންސިލްގެ ރައީސް ވިޝާލް ވިދާޅުވީ، ބަނދަރުގެ ހާލަތާ ގުޅިގެން ރަށުގެ އޮޑިވެރިންނާ ޚާއްޞަކޮށް މަސްވެރިންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އެބައޮތް ކަމަށް. ބަނދަރުގެ އެއްގަމު ތޮށިން ބައިބައި ކެނޑިގެން ވެއްޓުމާ އަދި އޮޑިދޯނި އަޅާފަ ބޭއްވޭނެ ޖާގަވެސް ބަނދަރުގަ ނެތުމަކީ ރައްޔިތުންގެ ކަންބޮޑުވުމެއް. މިހާރު ހަގީގަތުގަ ބަނދަރު މި ވަރަށް ބޮޑަށް ތޮއްޖެހިފަ އިނގޭތޯ މިއޮތީ. ގޮތަކަށް ބުނަންޏާ ކައުންސިލުން ވަރަށް ހާލުގަ އިނގޭތޯ މިހާރު ސެތަން މެނޭޖް ކުރަމުން މިދަނީ. އެވާގޮތަކީ މިހާރު ސެބައިން ހަތަރު ވަރަކަށް ރިކުއެސްޓް އައިސް ބަނދަރު ފަޅުން ޖާގަ ދޭން ވެގެން ފައްތިޔާތަކަށް. އެކަމަކު އަޅުގަނޑުމެން ކިހިނެއް ދޭނީ؟ ނެތޭ އަޅުގަނޑުމެން އަތުގަ ދޭނެ އެއްވެސް ޖާގައެއް ހަގީގަތުގަ. ގޮތަކަށް ބުނަންޏާ މަސްވެރިކަން ކިރިޔާވެސް މި ސަރަހައްދު ރަނގަޅުވެއްޖާ މަސްވެރިކަމުގެ ފްލީޓް މަހަކަށް ހުރިހާ މި މަސްދޯންޏެއް ގާތްގަނޑަކަށް އޮންނާނެ ވިލިގިލި ފަޅުތެރޭގަ. އެއީ ރަށުން އެކަންޏެއް ނޫން، ރަށުން ބޭރުގަ ވެސް އިނގޭތޯ. ވިޝާލް ވިދާޅުވީ، ބަނދަރު ހެދުމަށް އެކި ސަރުކާރުތަކުގަ ޕްލޭން ހަދާތާ އަށްވަރަކަށް އަހަރު ވެއްޖެ ކަމަށާ، ނަމަވެސް މިކަމުގެ އަމަލީ ސިފައެއް ނުފެންނަ ކަމަށް. ދާދި ފަހުން ވެސް ބަނދަރުގެ ކުރެހުންތަކެއް ފައިނަލް ކޮށްފަވާ ކަމަށާ، އަދި އެ ފަރުމާ ހަދާފާވަނީ ރައްޔިތުން ބޭނުންވި ބަދަލުތަކާ އެއްކޮށް ކަމަށް ވެސް އޭނާ ވިދާޅުވި. މިކަމާ ގުޅިގެން މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ އިން ވިދާޅުވީ، މިހާރު ކުރަމުންދަނީ ބަނދަރު މަސައްކަތް ފެށުމުގެ އެންމެ ފަހުގެ ތައްޔާރީތައް ކަމަށް. އެގޮތުން ޑިޒައިންތައް ފައިނަލްކޮށް، މީގެ އަމަލީ މަސައްކަތްތައް މިމަހު ފަހުކޮޅު ވިލިނގިލީގަ ފެށުމަށް ތައްޔާރުވަމުން އަންނަ ކަމަށް މިނިސްޓްރީން ވިދާޅުވި. ބަނދަރު މިހާރު އިންނަނީ ދެ ބަނދަރެއް މިކޮޅަށް. އޭގެ އާ ބަނދަރާ ބާ މި ދެން އޭގެ މަސައްކަތްތައް ރިނޮވޭޓް އަޅުގަނޑު މި ބަލަނީ ހަމަ ގާތްގަނޑަކަށް ބުނިއްޔާ މިހާރު އަޅުގަނޑުމެން މި މިނިސްޓްރީން ހުށަހަޅާފައި ޕްލޭނާ އެއްގޮތަށް މި ބަނދަރު މި މަސައްކަތް ފެށިގެން ކުރިއަށް ދާކަމަށް ވަންޏާ އެ ނިމިފަ އިންނައިރު 50 އަހަރަށް ވާވަރަށް ވެސް މި އަހަރު ދައިގެންދާއިރު ވެސް ބަނދަރުގެ ދަތިކަމަށް އަޅުގަނޑުމެންނަކަށް ހިޔެއްނުވޭ އަޅުގަނޑުމެން ފޭސް ކުރަން ޖެހޭނެހެން. ވިލިނގިއްޔަކީ ދެކުނުގެ މަސްވެރިކަމުގެ މައިރަށް ކޫއްޑޫއާ އެންމެ ކައިރިން އޮންނަ ރަށް. މިއާއެކު މަސްވެރިކަމާ ގުޅުންހުރި ހަރަކާތްތައް ވިލިނގިލީގަ ގިނަ. ރަށުގެ ރައްޔިތުންގެ އުއްމީދަކީ ވީހާވެސް އަވަހަށް ރަށުގެ ބަނދަރުގެ މައްސަލައަށް ހައްލު ލިބުން.